ওটা বাতুলা, তোরা ভাই আও চাই। কিতা বা? ও বা, মাত এখান জিকাইতাম আছলাম। কিতা চাচা, কও। কইয়ার ই গাঁওত ইমানদার বা জিম্মাদার মানুষ কেউ আছইন নি? ধরিলাও কুনু জিনিস এগু জিম্মা দিলে জাগা মতো পৌঁছাইতে পারবা। ও বা চাচা, আছইন। থাকতা না কিতার লাগি? চাচা, বিষয় কিতা? বিষয় তো রে বা, আমার গেছে কুরবানির টেকা থুড়া, এক জিম্মাদার মানষর গেছে অগুন সমজাইয়া দিয়া যাইতাম। আমার গেছে রে বা টাইম নাই ওটা লাগি। আমার বাপরে তো আস্তা গাঁওয়ে তো জানইন বেইমান। কিন্তু অখন ইমানদার বানানির চান্স যার, তে তো আমার বাপর কথা কই। কিতা বা, কিতা চিন্তা করো? না চাচা, সবচেয়ে টপ ইমানদার মানুষ যেইন, আমিও তুকাইয়া বার করছি এখন। ও, আচ্ছা, আচ্ছা, কও চাইন রে বা কে? চাচারে, আমি কই, ও আগে গিয়া টার্নিং ঘুরিয়া, ডাইন সাইডর বাড়ি না, বেটার নাম অইছে গিয়া ফুরদাং। বেটারে গিয়া ডাক দিলেও বারইবো বেটা। ও টার্নিং ঘুরিয়া ফার্স্টর বাড়ি ওখান নি? অয়, অয়। আচ্ছা রে বা। ও এক সুযোগ পাইছে বাবার টুটো উঠার। এক উছিলে দেখা যায়, ইদু করিলিমু, কুরবানি দিলাইমু। যাই বাবার কেস কেস তনে তেবো বাঁচিছি। কিতারে বন্ধু, কই যাস? আইজকাইল তো খুব সান্ডা করিয়া দিতরে না নি? না রে বন্ধু, ঘুরিয়ার উরিয়ার না। ও ন রাস্তা বায়দি আওয়াত লাগিয়া পাইলিছিলাম টাউনি মানু একজন। তাইন কইতরা, থুড়া কুরবানির টেকা দিতা আল্লার ওয়াস্তে। টাউনি মানু একজন? কে, তুই চিনছত না নি? না রে বন্ধু, আমি চিনছি উনছি না। এইন তো দেখছি, দলা ভেনু গাড়ি এখান লইয়া আইছইন। ওহো, দলা গাড়ি। অয়, অয়। মানুজন কিছু দেখতে গুন্ডা মুখা দেখা যায় না? অয়, অয়। ডাকাইত টাইপর। অয়, অয়, ও তুই দেখা যার তো বালা চিনছ। আরে, এইন আমরার শখর চাচা। এনরে আমি খুব বালা চিনি, বুঝছত নি? এইন প্রত্যেকবার ওলা দে। আচ্ছা, অইবো তে আমি যাই গিয়া। ওই হুন, উবা, হুনিয়া যা। ক। বাদে টেকা দিয়া গেছলা নি? না, তাইন ইমানদার মানু একজন তুকাইতরা। বাদে আমি আমরা বাবার গেছে ফসাইয়া দিছি, কইছি অনো দিলাই। আচ্ছা, অইবো, বালা করছো। আচ্ছা, অইবো বন্ধু, আমি যাইয়ার গিয়া, আমার অনো সামনে থুড়া কাম আছে। অইবো, অইবো। হে? তার বাপ কিলা ইমানদার অইবা? এক জিন্দেগি গেলগি চুরি চুট্টামি করিয়া, গাঁওর মানষে ফিটিতে ফিটিতে এক নাল লুয়াইছইন। আর হে এখন তার বাপরে ইমানদার ঘোষিত করি দের। আমি আবো কইয়ার রে বা, তুমি ই জিম্মাদারিটা আমার উপরে দিও না, পয়সা কুনতা নেও গিয়া, আরো স্যার গেছে। না রে বা, না, তুমি শিয়ান্তি করো রে বা, আমি গাঁওত খবর লইছি রে বা। তুমি ইমানদার মানুষ, ইমানদার মানষে জিম্মাদারি লইতে চাইন না। আমি আস্তা গাঁওত আটিয়া দেখছি তুমি টপ ইমানদার মানুষ। এটা মারাউনির ফুয়ার আমারে ই টাইটেল কিগিয়ে দিল বে? সারা জিন্দেগি চুরি চামারি করলাম। আচ্ছা, অইবো, এখন আর জিম্মাদারি দিলাইছো যখন নিবানি লাগবো তো। এখন ইমানদার মানুষ তো আর গাঁওত আর নাই। আচ্ছা, আও, চা এক কাপ খাইয়া যাইবা। না রে বা, আইজকু একবারে সময় নাই, অন্য দিন আইয়া খাইমু, বুঝছো নি? এক কাপ চা খাইতে আর 2 মিনিট লাগলো না। খারাপ পাইও না রে বা। তে আর অইবো, যাইন আল্লার হাওলা। আইবা আর একদিন, হি? ইনশাআল্লাহ। ইনশাআল্লাহ। এগু কুন বালা মানষর ফুয়া রে? আর নাইলে ইলা 2 লাখ টেকা ডাইরেক্ট একজন মানষর গেছে, কুনু সাক্ষী নাই, কিচ্ছু নাই, দিয়া গেছে গিয়া। এখন তো আইজ থাকি নমাজ পড়া লাগবো, আর নাইলে তো মানষে বিশ্বাস করতো। ও মায়া খানে, ও মায়া, মায়া খানে। কিতা অইছে? কিতা অইছে নি? বিদেশ থাকি মানষে আইয়া আমারে বিশ্বাস করিয়া যাইন গিয়া, তুমি তাইন বাল করিও কও না। বেটায় আইয়া 2 লাখ টেকা আনা সাক্ষী দিয়া গেছে গিয়া আমার গেছে। আর তুই 500 টেকা এগু দিয়া বাজারো ফাটাইলে, আইয়া আনলে হিসাব লস, ডাইল কতর আনছো আর পিয়াজ কতর, পয়সা রইছে কত? 2 লাখ? ইতা কিতা মাতো? তুমারে কে কে বিশ্বাস করি দিয়া গেছে? অয়, অয়, তুই আর তোর ফুয়াইন্তে তো আমারে বাল করিও কও না, মনো করো আমি চুর চুট্টা। গাঁও দেশর মানষে, বিদেশর মানষে আমারে পীর মনো করইন, পীর। তুই জানোস নি? বেটায় গাঁওত খবর লইছে, গাঁওর মানষে কইয়া দিছইন, আমি টপ ইমানদার। আচ্ছা হুনো, তুমি এখন কেন বাঙ্গাইও না, কিতার লাগিন দিছে বেটায় টেকা? ও, বেটায় পয়সা দিছে কুরবানি দেওয়ার লাগিয়া, গরিব গাছাররে বাটিয়া দিতাম। তে এখন তুমি কে কে করো কি? আস্তা গাঁও হুরাইলতায় নি? 2 লাখ টেকা দি কিতা তুমি কুরবানি দিলাইতায় নি? দূর বেটি, ওটার লাগি তো তোরে ডাকিয়ার আমি, বুদ্ধি করার লাগি, কিতা করতাম? ওই, এক কাম করি। কিতা? 2 লাখ টেকা দি কুরবানি দেওয়ার কাম নাই, 1 লাখ টেকা দিয়া বাইক এখান লইলাই। আর বাকিগুইন দি কুরবানি দিলাই, তেলর তুলা তুলি রাখিয়া। তুমি বাইক লইলে আমারে ফিরাই তো দামি কাপড় লইয়া তারা। আর নাইলে আমি কই দিই। দালিদ্দরর ফয়দা। ওই, যদি জানতাম সোনার ফুল এগুর কথা কইরে, তে ভাল লাগলো না। কাপড় এগু লইবে 10,000 টেকা দি, খাইল এগু পুরান অইযিবো। ওগুলার দাম বাড়িবো। সামান এগু জুড়িয়া তৈলে ওগু কামো লাগবো একদিন। না, না, এরে, ইতা দি সামান জুড়া বালা না। ইতা হারাম টেকা, ইতা লগে লগে খাইয়া শেষ করা বালা। তুই মানে চাইরে ও ঈদর আগে ওদিন শেষ অই যিত, না? অয়, ও বাড়ির ভাবিও যে দামি কাপড় লইতা, আমিও লইতাম। ইতা হারাম টেকা চাইও না, ইতা শেষ করা বালা। ওই, তোরে এগুন হারাম কে কইছে? হতুয়া দিরিন। বেটায় যাচিয়া আইয়া ডাইরেক্ট পকেটো আত হারাইয়া হেতার দিয়া গেছে। এগুন হারাম কিলা অইলো? আমি ইখান জানি তুমরা আমারে বিশ্বাস করতায় না। গুলামর ফুড়ি, হরিয়া যাইও না, যেমনে মারমু খনি জানি। যাও গি হরিয়া। চাচা, তো আমি তো জানি না, আমার 10,000 টেকা দিলে আমি গেল। যাও, গুলামর ফুড়ি। এরে কিতা করতায়? আর বাড়িত যাইতায় কি নি? আমার আর জানে জারের না। তোমার তো জানে জারের না, বস্তিত তো কয়েক ঘর ঘুরিলাম, কুনটা মিললো না। ও সামনে আরো দুই এক ঘর আছে, ও দুই ঘর হামাই যা পাই পাইলাম। আচ্ছা, ও দুই ঘর মারিয়া যাই। হয়, হয়। আমারও জানা ধরে গেছে। আল্লাহ। কিতা বা চাচা, কানো যাইতায়? আরে বাবা, যাইতাম আর কানো। ফকির মানুষ তো বার অইছি বস্তিত, কই ঘুরাঘুরি পাইমু, পাইলেও ঈদ এখান সামনে, হুরুতা মুরতারে ঈদ করাইমু রে বাবা। ও বার অইছি, ও কান্দে লইয়া। ও আচ্ছা চাচা, আমার কাছে ক্যাশও পয়সা নাই। আচ্ছা, টেকা 100 আছে, ওগুন নেও। আর ঈদর দিন সকালে যাইগি ফুরদাং চাচার বাড়িত, আমি অনো কিছু টেকা দিয়া আইছি। ও ঈদর দিন সকালে গেলে তাইন মাংস উংস দিবা, অন্তে লইয়া আইবা। আচ্ছা রে বাবা, বালা করছো। ইতায় দিবা বাবা, ইতারে তো প্রত্যেক বছর মানষে টেকা দিয়া যাইন, তারাও খাইলাইন। গরিব গুড়ারে আর চউখে দেখইন না। তারার উপায় না রে বাবা, তে যাই আল্লাহর হাওলা। না চাচা, পাইবা, বেটা ইমানদার আছে, আমি খবর উপর লইয়া দিছি। তুরা টানা ফাড়া দিয়াও। এরে, আমার ওলা পেশাবে ধরছে, তুরা পেশাব করি আই। তুমারে বাড়িত থাকতে বারবার কইছি, কুনুবায় যদি বার অই বাড়িত ক্লিয়ার অইয়া আইও, পেশাব উশাব করিয়া আইও, যাও। জ্বালা নাই জ্বালা। হ্যালো। কিতা অইছে? গিয়া মরি গেছইন না কিতা? এরে হুনরায় নি? বেইল গিয়া হারলো, বাদে কুনবালা বাড়িত আইতায় ঘুরিয়া? উবা উতে মুতিতে দিতায় না নি? ও ইয়াস না বে, এমনেও রাস্তা বায় গাড়ি ঘোড়া, আর মাইনষে দেখলে কিতা কইবো, কইবো রাস্তার সাইডে কি বই রইছে। জলদি আয়। ফুঙ্গা গাইর গাই, কুনুবায় যদি বারইলা, তানোর আগা ফাতায় হকলতায় ধরিলায়। তুরা টানা ফাড়া দিয়া তো। এরে, হউ দেখেন গাড়ি এখান আর। ইটা ধনী মাইনষর গাড়ি। এক কাম করিও, গাড়ি ওখানর সামনে আমরা পড়ি যাইমু। কইমু আমরা খাইতে উইতে পারি না, বেমার আজার কিছু দিয়া আমরারে হেল্প করো। আর তুমিও ওলা খান্দার ক্যারেক্টার করিও, বুঝছো নি? কিতা রে বা চাচা, কানা অই গেছো না কিতা? দেখিয়া আটতে পারো না নি? আমরার বাবা অসহায় মানুষ। কিতা গরিব অইলে এখন গাড়ির তলে পড়িয়া মরি যিতায়? উবা, উবা, কান্দা কুটা করো কি? ও, কিতা অইছে কও? না রে বা বাবা, আমরা বহুত অসহায় মানুষ, বুঝছো না নি? আমরা ভিক চিক করিয়া খাই রে বা, ও সামনে এই দেখেন না নি, কিতা করতাম কিছু মাথায় খেলার না। যাও রে গো চাচি, সিগন্যাল দিলে অইতো, যে হিসাবে আইছলা গাড়ির তলে পড়িয়া মরি গেলে। আচ্ছা, অইবো হুনো, অইলো টেকা 1000, খরচা পাতি আনি খাইও। আর ঈদর দিন সকালে ফুরদাং বেটার বাড়িত যাইও গি, আমার সব কিছু দেওয়া আছে। আচ্ছা, অইবো রে বা। যাও রে গো চাচি, ইতা কিতা করো, আমার মার সমান বেটি তুমি। অইবো যাও তে। ইফিরা বুচ্চুত মিয়া কিতা কুরবানি দিরা? যেতাউ দেউক্কা, আমার লগে ইফিরা দাঁড়ানি লাগতা নায়। আমি লাখ টেকার বাজেট লইয়া বুয়াত। ডং। ওই বেটা, বাতি যা। হুনি যা, হুনি যা। কিতা অইছে চাচা? ব বেটা, তুরা গপ আছে। তোর বাপে ইফিরা কুরবানি দিরা নি? না রে বা চাচা, ইফিরা আমরা বড় টানাটুনি। আমি জানি রে বেটা ইখান, তোর বাপে পয়সা বাদে আর কিচ্ছু চিনলা না। কইস কুরবানি দিতা, ইতা পয়সা পকেটো, কাফনো পকেট নাই, লইয়া যাইতে পারতা না। না রে বা চাচা, ইফিরা আমরা বড় টানাটুনি, কিবান আমরা ইফিরা ঈদো কাপড়ও লইতাম না। তোর বাপ রে বেটা বহুত চালাক, প্রত্যেক বরখা ঈদর টাইমে তাইন টানাটুনিত পড়ি যায়, কুরবানি দিতা না করি। ও তুমরারে রোজা ঈদো তাইন কাপড় দিলাইছইন, অখন তো বরখা ঈদো দেওয়ার দরকারও নাই। ও টানাটুনি বাহানা বানাই দিলা। আচ্ছা যা, চাচার বাড়িত কুরবানি দিমু, আইও মাংস নেওয়াত। আচ্ছা, ঠিক আছে। আর ইতা বাপরে কইও, পয়সা ইতা উলুয়ে খাইবা বাদে। এরে, হউ দেখে ফুরদাং পয়সা পুয়া। তুরা মাঠে যাই গিয়া, তুরা তুরি দিন দিয়ে, ও উলিয়ে যাইবি গিয়া। আচ্ছা। আসসালামু আলাইকুম ভাই সাহেব। ওয়ালাইকুম আসসালাম। ও ভাই, তুরা বই। যে গরম লাগের বাবারে। বুয়ার তালে তো বুঝা যার কিতা উদ্দেশ্য আছে, কইলাও। উদ্দেশ্য আর কিতা? গরিবর আর উদ্দেশ্য আছে? আইলাম অত্তু চাইরটা ভিক দিলাই আর গেলাম গিয়া। হুনছি 2 লাখ টেকা দিছে টাউনর বেটায় তুমারে। তুরাতুরি দিতায় বুলেন, দিলে তো দিলাইতে যাইতাম গিয়া। তুমারে ইখান কাইজ্ঞা বাঙ্গাইছে? বেটারে বাবা যাইতে মোরে রাস্তাত পাইয়া কইয়া গেছে। তে এখন বেটায় কইছে নি আইজকু আই যিতায়? ঈদর দিন আওয়ার কথা কইছে না নি বেটায়? আরে বা, তুরা বাজান দেও রে বা। আরে বেটা, হরন দি। বাজান আলীর বাজান আলী। ঈদ আইতেউ শুরু করি দেও বেটায়। যাও অন্তি। ঈদর দিন আইও, লাগলে এক টুমা মাংস নিবায় গিয়া। বাবা, ও বাবা। কিতা অইছে রে গুলামর বাচ্চা? ইতা টুটা উঠি নি? সাইকেল এখান কিতা বানাই থুইয়া গেছত? আচ্ছা, ইতা তো মাত এখান হুনো। হউ বাড়ি যেন ফুরদাং। ফুরদাং রে বেটায় গিয়া 2 লাখ টেকা দিয়া গেছে। কিতা কস ইতা? ওই, ওই, ও যে টাউনর শওকত চাচা নানি, ও তাইন 2 লাখ টেকা ঈদর কুরবানির লাগি দিয়া গেছে। ফুরদাঙ্গর ফুয়া কুনু আমার লগর নানি, ও হে গপ করছে আমার লগে। কিতা মাতস ইতা? বেটায় আর গাঁওত জিম্মাদার মানুষ পাইছে না নি? এক জিন্দেগি চুরি চামারি করি কাটাই দিলো বেটায়। অখন গাঁওর গরিব মানষর জিম্মা লইলিছে নি, হে ওটা পয়সা দিবো নি? খাইলিবো গিয়া, আমার ইতা লাগে ওকে না। আচ্ছা যা, দিলে তো বালা, না দিলে দেখা যাইবো বাদে। ইয়াল্লা, বাবা দেখি আর রাস্তাত বোধ আইজ কিবেন আমারে কিবেন বেইজ্জত করিলতা। না, আইজ তো তাইন তো কুন্তা কইতা না আমারে। তানরে আইজ যে বড় ছক্কা লাগাইয়া দিছি। ওই! এই গুলামর বাইচ্চা, বাউটামি শেষ অই গেছে নি তুমার? সকালে গেছলায় বারইয়া, আর অউ অখন আইরায় বাড়িত। ইতা বাউটামি বেশ দিন থাকতা নায়, বাপ যতদিন আছে বাউটামি করিলাও, বাদে শেষ অই যিবা। আর তুমিতাইন তো মায় ফুয়ায় বাপরে বাল করিও কও না। কিতা মাতো ইতা তুমি? তুমারে আমি কুনদিন কিতা কইলিলাম? কিতা কইছো না? তুমিতাইন তো বাপরে বিশ্বাস করো না মা ফুয়ায়। বিদেশর মানষে বিশ্বাস করিলাইন, আইয়া লাখ লাখ টেকা আমার গেছে দিয়া যাইন গিয়া। যা গুলামর বাইচ্চা। ই টেকার দুজখ দেখতে রাইনি। তুমার এগুলা কে দিছে লাইন করি, আমি দিছি লাইন করি, গাঁওত তুমার কথা নাম করা হে না, ইগুন তুমি পাইছো। কিতা মাতস, তুই আমার তারিফ করছত নি? চিন্তা কর, আমি মানুষ তুকাইয়া পাই না, কই আমার তারিফ করলো কাকে? বাবা নু, ইতা কি কেউরর লগে মাতিস না। যা বাবা, ঘরো যা, ঘরো যা। কলে কলে সিক্রেট রাখি, সিক্রেট। আর আমার উপরে সিক্সিল্লা দিও না, আর তুরাতুরি ওটা মিক্সিং দিয়ে দেও, আর নাইলে গালি লাগি দিবো। আচ্ছা, ওই বাজা জ্ঞান দিস না আমারে। আল্লাহকে ওয়াস্তে তোর পাও খানো ধরিয়া কইয়ার তুই আমার লগে আর তর্ক করিস না। যাইতাম একবাদি বারোই, আমার মগজ নষ্ট করিস না। ফুয়াইন কুন্তরে খালি তুই বাড়াইছত। সাইকেল অখান হালত করছইন কিতা দেখ, গুলার গাড়ি বানাইয়া থইছইন, অখন আমি আটিয়া যাইতাম নি? বেহায়ার ফয়দা। কিতা রে বা চাচা, কিতা অইছে? এ কান্দো কি? কিতা কইতাম রে ভাই, গেছলাম ফুরদাঙ্গর বাড়িত। তনি বেটা আগে টেকা তুলা দিছিল, গরিব গুড়া চাই বাটিয়া দিত। টেকার কথা কওয়ার বাদে মরে বেইজ্জত করি লইছে, আর আমার গোড়ালিরে লাত মারিছে কোমরো। হে? কিতা মাতো ইতা? তুমার বেটির উপরে আত তুলছে নি হে? দে আও চাই আমার লগে আও। দে আও চাই। আস্তে রে বাবা, পড়ি দিম। পড়তায় না, আর এমনি পড়ার বাকি রইছে নি? উস্তাই নিছে ধরিয়া তুমারে। পয়সা এগুন তার গেছে আইছে করি আমি তো খবর পাইছি। আমার ফুয়া গপ করছে। হামসায়ার মানুষ আনিয়া তারে যদি আমি দুরা মারছি না, আমি বাপর ঘরো না। আও আমার লগে আও। ওরে ভাই। ভাই, বিচারখান তো তুমারে দিছি, বিচারখান তো পাইছি। আমরা গরিবর বিচার উচার কেউ করইন না। কিতা মাতো, বিচার পাইতায় না, আমি যদি আছি তে বিচার পাইবায়। দম লও। আমি সেক্রেটারির গেছে ফোন মারি। কানো রে বা তুমি? তে ফুরদাঙ্গর বাড়ি জলদি আও চাই। বহুত বড় লাফড়া লাগি গেছে ইনো। ঠিক আছে, জলদি আও। আও, আও, আও। হালার হালার বইছি মান থাকি 8-10টা আইয়া হাল্লা। শান্তি দিলা না, অনো সওয়াত থুড়া 10 মিনিট বইছলাম। ও ভাইসাব। তো আরো কি বিনাই গেছে? কিতা অইছে? ভাইসাব, থুড়া উবাউক্কা। কিতা অইছে? ও। কইয়ার আমরারে থুড়া হেল্প করো। কিতা হেল্প করতাম? কইয়ার ভাইসাব, হুনছি তুমার অনো থুড়া পয়সা আইছে। আমার বেটি বেমার, আমার মাংস উংস লাগতো না, থুড়া পয়সা দিয়া হেল্প করো না, আমার বেটিরে দোয়াই করমু। ওই, তুমরারে কয় কে পয়সা আইছে করি আমার গেছে? গাঁওত আর বালা ইমানদার মানুষ নাই নি, আমার গেছে পয়সা দিয়া যাইতো? কিগুর অত টেকা লাগছে? হে বেটায় নু কইয়া গেল, তুমার গেছে টেকা 2 লাখ দিয়া গেছে। এরদায় আমি কইয়ার টেকা 10,000 দিলে, তানরে দোয়াই করমু। হে বেটা কিগু আবার? টেকা দিছে না 200 আর আস্তা গাঁও ভাঙ্গার। এগু বাদে আরেগু আইরা বেটাইন পয়সা নিতে। পয়সার গাছ নি? ইদর দিন আইও। ইদর দিন আইলে মাংস এক টুকরা, এক টুকরা নিবায় গি, বাগো যেগুন পড়ে। আমার ওসিয়ত আনমান দিতে পারমু যেগুন ওগুন দিমু। যাও। সেক্রেটারি আইছো নি? যা রে বা, আইতাম না ইনতে। তুমি 1 ঘন্টা আগে কল করি কইলা আইবার লাগি, আমি আইয়া ইনো আচ্ছা, হুনো, ইতা মাত। মাত অইছে ফুরদাং চাচা করছে কিতা হুনছো নি? না, ঘটনাটা ভাঙ্গিয়া কও। ঘটনা অইলো গিয়া, টাউন থাকি মানুষ এগু আইয়া টেকা 2 লাখ এগু দিয়া গেছে তারে। গরিব গুড়ারে দিবার লাগিয়া। হে এগুন লইয়া অউলা ফোনা উল্টাইয়া ঘুরের আর মাউগ লইয়া খালি টাউনে আর 2 লাখ না 2.5 লাখ টেকা দি হুনছি উট লইলিছে কুরবানি দিতো। আর যেগু আয় বেজ্জত করি দে, যেগু আয় বেজ্জত করি দে। ই বেটা আইছইন তানর মাউগ লইয়া। ইনো আইয়া বেজ্জত অইয়া গেছইন, ই বেটিরে লাত্তা উঠাই দিলাইছে। হে ফকিরর টেকা দি ওতা করের নি? ও, ওতা করে, ওতার লাগি ফোন মারছি তুমারে। এই আও চাই। বিচার অন করিয়া দেওয়া লাগবো। বিচার করমু। কিতা অইছে রে বা? ই কিতা হালত? আইছলাম ভাইসাব, বেটার গেছে টেকা 2 লাখ বুলি আইছে। আল্লাহ বাঁচার হেল্প করবার লাগিয়া। বেটার গেছে খুজাইছি, ওলা বকা দিছইন, বকিয়া কইছইন, "বাড়িত থাকি বারই যাও, বাড়িত থাকি বারই যাও।" ও, হুনছো নি? ওই, ওই। ও, ওতা হালত করছে কিবা না তারার লগে। আও, আও, আও। ও, ফুরদাং ভাইসাব। ফুরদাং ভাইসাব। বারো না ভাই। এ, কিতা অইছে? কিতা? কিতা অইছে নি? তাই ভাই আও চাই। ইতা কিতা হুনি? কিতা হুনছো? টাউন থাকি মানুষ অগে তুমারে বিশ্বাস করি টেকা 2 লাখ দেওয়া, ইতা বেটাইন্তরে লাত্তাই লিতায় নি? যাও রে বা, তুমিও আন্দু মাথা দেখি। তুমারে কে গিয়া কইছে টেকা দিছে? কিতা অইছে, বড় গলা দেখাইরায় নি? হামসায়ার মানুষ মরি গেছইন নি? অউ সেক্রেটারিরে লইয়া আইছি, আইজ তারা বিচার পাওয়া লাগবো। তুমি দেন কিতা লাগাইছো ইতা? 2 লাখ টেকা কে গিয়া দিতো আমারে? আমি কানো পাইতাম? দেখ, কুনু সবুত আছে নি ইলা দিছে করিয়া? ইয়া, ইয়া, ই কি মাত মাতো? সবুত আখান লেখিয়া আনা লাগবো নি? সবুত তো তুমার ফুয়া আছে। ফুয়া থাকলো করি, এখন ফুয়া সবুত অইগেছে নি? আরে তুমার ফুয়ায় আমার ফুয়ার গেছে কইছে বন্ধুত্বর খাতিরে, আর হ বেটায়ও তুমার গেছে দিয়া গেছে, ইতা ঘরে ঘরে কইয়া গেছে। কিতারে, তুই তোর বন্ধুরে কইছত নি? হুদা ফুয়ার মুখে চাইলে অইতো না, ইতা গরিব গুড়ার টেকা অগুনা নিয়া বাখরিয়া দেও। হামসায়ার মানুষ মরছইন না, ইতা মানষে পাওয়া লাগবো। আর না, হামসায়ার মানষে দুরা মারবা ধরিয়া দুরা। যাও, সেক্রেটারি সাব। ওই ইজ্জত যাও না, কেন টেকা যাও। যাও, পয়সাগুন শুভে শুভে আনিয়া দিলাও। আমি নিয়া মসজিদর ইমাম সাবর গেছে দিমু, তুমাতান উপরে আমার বিশ্বাস নাই। ও ইমাম সাবে যারে দিন দিবা। ইমাম সাব জরুরত পড়লে আনমু অনো, আর না সেক্রেটারি আছইন, সেক্রেটারি আতো দেও। না, না, আমি ইমাম সাবর গেছে দিমু। ও যদি পাও না, বাদে আইও আমার বাড়ি। তুমি এখন টেকা আনতায় না, ইজ্জত যাওয়াইতা তুমার। আর না, তুমার বাড়ি খালি দুরা মারাইমু এক গরি করিয়া। যাও, তুমি তো পয়সাগুন আনো, যাও। কান্দিও না রে বা। আরে, মনে করছইন তুমি বালা অইবায়? তুমার বাপেও চুরি চামারি করিয়া খাওয়াইয়া তুমারে বড় করছে, তুমিও বালা অইবায়। গজব বেইজ্জতি। ও নেও, ইনো টেকা 1 লাখ, আর 1 লাখ আমার মায়ায় খরচি লিছে, তাই ইদর কাপড় উপড় লইলিছে। আর অন্তেই তুমিতাইন দুইজনে নিয়োগি প্রেসিডেন্ট আর সেক্রেটারি, আর তারারে তুরা তুরা দিয়া। কিতা? তুমার পরিবারে 1 লাখ, 1 লাখ, আর আমরা সারা গাঁওয়ে 1 লাখ। তুমিতাইন ইতা করো যদি, আমি আস্তা গাঁওর মানুষ আনমু, সারার সামনে টেকা 2 লাখ দিমু। আর তুমিতাইন কিতা চাও? 1 লাখ টেকা লইয়া তুমিতাইন যাইতায় না, সারা গাঁওর সামনে 2 লাখ নিতায়, কুনটা লাগে? কিতা করতায় সেক্রেটারি? বাদ দেও, ও 1 লাখ লইলাই, ওতারে 20,000 দিয়া আমরা আসিয়া যাইমু। আচ্ছা, ঠিক আছে, তুমি ইদর আগে যেছা করলে লাইন করি দিও 1 লাখ আগুন। ওই আগুন দিও যেছা করলে। চলো। ওই গুলামর বাচ্চা, বন্ধুত্ব করিয়া যে ও এখন 1 লাখ টেকা লস করাইলে। বন্ধুত্বত কুনুদিন ফায়দা নাই, ইখান মনো রাখিও। গুলামর বাচ্চা 1 লাখ গু টেকা নষ্ট করাইছে, যা। গুলামর বাচ্চা বন্ধুত্ব দেখাইরে, গুলামর বাচ্চা। ও ভাই, হুনো, ও 10,000, 10,000 যেগুন, ওগুন দুইজনে ভাগ করিয়া নিও, আর ইতা মানষরে হুনাইও না। আর ওলা উচিত বিচার পাইয়া যাইবা, আমরা অইলে থাকতাম না, তে ওগুনও পাইলে। ঠিক আছে, যাও।